เตยล่าเรียบร้อยแล้วพี่น้อง 9 องศา สุดยอดเลยครับ ทีมนักแสดงเราสารบันเทิงศิลป์สุดยอดเลย อดทนนะครับ สู้จนฮอดนาทีสุดท้าย เตยล่า 6 โมงเช้าครับ วันนี้พักแรมอยู่ที่อำเภอวังสามหมอ อุดรธานีครับ แล้วก็วันที่ 10 นะครับ หน้าที่ว่าการอำเภอวังสามหมอ จังหวัดอุดรธานีเด้อพี่น้องเด้อ พบพ้อกันครับ โต้ลมหนาวนำกันเด้อพี่น้องเด้อ คือโดเรมอนเด้อ พบพ้อกันครับพี่น้อง อำเภอวังสามหมอนะครับเด้อ เดินทางมื้อนี้ บ๊ายบายครับ